అందరికీ శుభోదయం. ప్రస్తుతం ఉన్నటువంటి పరిస్థితుల నేపథ్యంలో ఇంత గొప్ప సమావేశాన్ని ఏర్పాటు చేసుకొని ఇందులో నాకు పాట రాయమని మేడం గారు చెప్పగానే అంటే మిగతా అందరి కోరిక మీరు తొందరగా రాస్తున్న పాట. దేశమంటే మట్టి కాదు, దేశమంటే మతం కాదు, దేశమంటే మట్టి కాదు, దేశమంటే మతం కాదు, దేశమంటే మనుషులేరా, దేశమంటే మనుషులేరా, మనుషులంతా ఒక్కటేరా. ఒకడు తలలో నుండి పుట్టి ఇంకొకడు భుజముల నుండి వచ్చి, తొడల నుండి ఇంకొకడు వస్తే పాదాల నుండి ఇంకొందరొస్తే, అమ్మ గర్భము నుండి పుట్టిన జన్మకర్తం ఏదిరా, అమ్మ గర్భము నుండి పుట్టిన జన్మకర్తం ఏదిరా. అంతరాని వారు అంటూ అంతరాలింకేలరా. మనువు రాసిన రాతలు మగువలకు గుండె కోతలు, మనుషులను దాసులుగా మార్చి అమలు పరచిన శిక్షలు, అంతరాలను రూపుమాపే ఆధునిక రాజ్యాంగమున్నా, మనుస్మృతి ప్రాచీన భారత రాజ్యాంగం అంతరేందిరా. నదులు జలపాతాలు కడలులు నింగి నేల నిప్పుగాలి పాంచభౌతిక శక్తులే మన ఉనికి మనికికి మూలమైన, మతములను సృష్టించి మారణ క్రతువులను ఎగదోసి నీవు, రక్త చరిత రక్తి కట్టే కొత్త ఎత్తులు ఏందిరా. బౌద్ధం బౌద్ధ జైనం చార్వాకం హేతువాద ప్రభాత గీతం మనల మానవీకరించి తార్కికత తలుపులను తెరిచి, మహోన్నత మార్గాన్ని చూపి మూఢమతులకు సవాల్ విసిరిన బుద్ధుని అవతార పురుషుని చేసి ఆడిన ఆటలేందిరా. తిండి పేరుతో దండనాలు మూక స్వామ్యపు హననదాడులు, మనిషి మనిషికి మధ్య పెంచిన విద్వేషపు అడ్డుగోడలు, ఒకే చెట్టుకు పూసిన పూలన్నీ ఒక్కటి కాదనంటూ కక్షలు కార్పణ్యాల కత్తులాటలు ఏందిరా. భిన్న జాతులు తెగల సంగమ సహన సౌందర్యాన్ని మరిచి, ఒకే భాష ఒకే సంస్కృతి ఒకే దేవుడొక్క మతమని వేల ఏళ్ళ సంస్కృతులపై వేటు వేసే మాటలు, మంటలను ఎగదోసి మురిసే ధ్వంస రచనలు ఏలరా. మతములన్నీ అమానవీయపు చరిత కలిగిన గురుతులే, మతములన్నీ అమానవీయపు చరిత కలిగిన గురుతులే, పుత్తుకలు తెగ నరుకుతున్న నెత్తురొలికిన మరకలే, రాజాధికారపు వేటలో మతమన్నదే మరణాయుధం, దేశమే విద్వేష విలయపు విషకూటమయ్యిందేమిరా. గాయపడ్డ హంసలకు మన గలాలే మృదులేపనాలు, లౌకికత్వపు విలువలకు మన కలాలే కనురెప్పలు, సమత మమత స్వేచ్ఛ కోసం సమూహమయ్యి సాగుదాం, సామూహిక సృజనతో సంద్రమై ఉప్పొంగుదాం, సంద్రమై ఉప్పొంగుదాం,
సంద్రమై పొంగుదా. ధన్యవాదాలు.